죽음에서 살리신 하나님 아버지로 말미암아 사도된 바울은 함께 있는 모든 형제와 더불어 갈라디아 여러 교회들에게 우리 하나님 아버지와 주 예수 그리스도로부터 은혜와 평강이 있기를 원하노라. 그리스도께서 하나님 곧 우리 아버지의 뜻을 따라 이 악한 세대에서 우리를 건지시려고 우리 죄를 대속하기 위하여 자기 몸을 주셨으니 영광이 그에게 세세토록 있을지어다. 아멘. 그리스도의 은혜로 너희를 부르신 이를 이같이 속히 떠나 다른 복음을 따르는 것을 내가 이상히 여기노라. 다른 복음은 없나니 다만 어떤 사람들이 너희를 교란하여 그리스도의 복음을 변하게 하려 함이라. 그러나 우리나 혹은 하늘로부터 온 천사라도 우리가 너희에게 전한 복음 외에 다른 복음을 전하면 저주를 받을지어다. 우리가 전에 말하였거니와 내가 지금 다시 말하노니 만일 누구든지 너희가 받은 것 외에 다른 복음을 전하면 저주를 받을지어다. 이제 내가 사람들에게 좋게 하랴 하나님께 좋게 하랴 사람들에게 기쁨을 구하랴 내가 지금까지 사람들의 기쁨을 구했다면 그리스도의 종이 아니니라. 아멘. 아멘. 오늘 아침에는 다른 복음은 없다, 이렇게 복음을 정했습니다. 今朝は他の福音はないというテーマでメッセージを語りたいと思います。 우리가 신앙생활하면서 꼭 기억해야 할 것은 私たちが信仰生活をする上で覚えなければならないのは 여러 사람들의 미혹을 조심해야 합니다. 人々の惑わしに気をつけないといけないということです。 우리는 예수 그리스도만 믿어야 구원을 받고 私たちはただイエス様を信じるだけで救われることができ、 그 믿음의 길만이 우리에게 구원이 있습니다. その救いの道だけが私たちを救うことができます。 그러므로 몸도 마음도 우리의 영혼도 だから私たちの心も体も霊も 성령의 능력으로 인도함을 받으시기 바랍니다. 聖霊の力によって導かれることを願います。 오늘 아침 우리가 읽은 이 갈라디아서는 今朝私たちが読んだガラテヤ人への手紙は 우리 신앙생활에 있어서 가장 중요한 서신서입니다. 私たちの信仰生活をする上で大切な書信なんです。 사도 바울이 갈라디아 여러 지역 교회를 섬기면서 パウロ使徒があるガラテヤの諸教会を使いながら 이렇게 단호하게 편지를 쓴 것은 처음이에요. このように単行として手紙を書いたことは初めてです。 사실 지금 갈라디아 지역에 가 있지를 않거든요. なぜなら今はガラテヤ地方に今彼はいないんです。 근데 갈라디아 교회에서 어떤 소식을 듣게 되냐면 しかし彼がどのようなガラテヤ地方からその噂を聞くかというと 이런 소식을 듣게 되는데 こんなニュースを聞くんですが、 사도행전 15장 1절 말씀을 보겠습니다. 使徒行伝の15章の一節を見ましょう。 사도행전 15장 1절 말씀. 使徒行伝の15章の一節の御言葉です。 어떤 사람들이 유대로부터 내려와서 형제들을 가르치되 너희가 모세의 법대로 할례를 받지 아니하면 능히 구원을 받지 못하리라 하니 이 말씀이에요. この御言葉です。 다시 말해서 이방인들에게 지금 복음을 전하고 있고 つまり今異邦人たちに福音を語っていて 바울 사도의 그 복음을 들은 사람들이 구원을 받고 있습니다. パウロから聞いた福音を聞いた人々が今救われているんです。 그런데 이 갈라디아 지역 사람들이 しかしガラテヤ地方の人たちが 유대 그리스도인들을 통해서 무슨 말을 듣게 되냐면 ユダヤ人の人たちから何の話を聞くかというと 아무리 그래도 그렇지 それでもそうなんだよ。 어떻게 모세 율법이나 할례를 받지 아니하고 구원을 받을 수 있느냐? どうやってモーセの律法と割礼を受けないで救われることができるか。
그래서 갈라디아 교인들에게 거짓 가르침을 주는 거지요. そしてカラティアの人たちに悪いその誤ったそのような教えを教えているんです。 사도 바울이 전했던 그 복음. 使徒パウロが伝えたその福音 6절 말씀을 보겠습니다. 6節を一緒に読んでみましょ 갈라디아서 1장 6절 う。ガラテ 말씀. ィアの一章の6節です。 그리스도의 은혜로 너희를 부르신 이를 이같이 속기 떠나 다른 복음을 따르는 것을 내가 이상히 여기노라. 지금 유대 그리스도인들이 뭐라고 말합니까? ユダヤのクリスチャンたちがどのように言ってますか？ 예수 믿고 구원받는 것도 좋지만 イエス様を信じて救われるのもいいですけど、 그래도 모세 율법을 지키고 それでもモーセの律法を守って 할례도 받아야 되지. 割礼も受けなければならない。 그게 맞지 않습니까? それが正しくないかと。 그래서 15장 2절에 보면 それで使徒行伝の15章の2節を見れば、 이런 일로 말미암아 많은 다툼과 변론이 일어났다 그랬어요. これによって多くの対立と論争が生じたと書いております。 그래서 어떤 일이 벌어집니까? それでどんなことが起きますか？ 우리가 이것을 해결할 수 있는 게 아니다. これは私たちが解決するものではない。 그러니 예루살렘에 가서 사도들과 장로들과 함께 의논을 해보자. だから一緒にエルサレムの教会に登って長老たちと使徒たちと一緒に相談しよ 그런데 15장 사도행전 15장 5절에 보니까 う。しかし使徒行伝の15章の5節を見れば、 바리새파 중에 어떤 믿는 사람들이 일어나 말하되 パリサイ派からの人たちが立って、 이방인에게 할례를 행하고 異邦人にも割礼を受けさせて、 모세 율법을 지키라 명하는 것이 마땅하다 이렇게 말합니다. モーセの律法を守るべきだと言っているんです。 이것이 뭐예요? これは何ですか？ 사도 바울이 전한 복음을 전적으로 반대하는 겁니다. 使徒パウロが伝えた福音を反対するんです。 자, 예루살렘에 왔습니다. エルサレムに来ました。 여러 사람들이 같이 의논을 합니다. たくさんの人たちが集まって議論をします。 그 옆에서 가만히 그 얘기를 듣고 있던 사람이 하나 있었어요. その隣で静かに話を聞いていた一人の人がいま 그게 した。 누구냐? それは誰ですか？ 사도행전 15장 7절에 보니까 使徒行伝の15章の7節を見れば、 베드로였어요. それはペテロでした。 베드로가 조용히 일어나서 이렇게 말합니다. ペテロは静かに立ってこのように言います。 형제들아 너희도 알거니와 兄弟たちよ、あなたたちが知っている通り、 하나님이 이방인들로 내 입에서 복음의 말씀을 들어 믿게 하시려고 神様が異邦人たちにも私を通して福音を聞かせようとしていて、 오래전부터 너희 가운데서 나를 택하시고 皆さんの中から私を選んで、 또 마음을 아시는 하나님이 そして人の心を見通しになる神様は、 우리에게와 같이 그들에게도 성령을 주어 증언하시고 私たちに与えてくださったように異邦人にも聖霊を与えて彼らを受け入れた。 믿음으로 그들의 마음이 깨끗하게 하사 そして彼らの心を清くして、 그들이나 우리나 차별하지 아니하셨느니라. 彼らと私たちの間に区別がないようにしました。 그러면서 강하게 질타를 합니다. そのように強く強調するんです。 그런데 너희가 어찌하여 なのになぜあなた方は 하나님을 시험하여 神様を試みて、 우리 조상과 우리도 능히 매지 못하던 멍에를 제자들의 목에 두려고 하느냐? 先祖も私たちも追いきれなかったこのくびきを彼らに負わせようとするのか。 그러나 우리는 그들이 しかし私たちは彼が 우리와 동일하게 私たちと同じように 주 예수의 은혜로 구원받는 줄을 믿노라 이렇게 말해요. 主イエスの恵みによって信じることを救われることを信じる。 여러분 지금 상당히 위험한 중에 있거든요. 今はとても危ない状況なんです。 그건 무엇입니까? なんでですか？ 지금 갈라디아 교회 성도들에게도 今カラティア教会の生徒たちにも 이렇게 유혹하고 있는 거예요. このように惑わしているんですね。 모세 율법을 지켜야 된다. モーセの律法を守らないといけない。 할례를 받아야 구원을 받는다. 割礼受けないと救われない。 7절에 오늘 갈라디아 1장 7절에 뭐라고 말합니까?
本文の7節でどのように語っていますか？ 다른 복음이다. 他の福音と言ってます。 사도 바울은 이것이 다른 복음이다. 使徒パウロはこれが他の福音だと言っています。 왜 이것 가지고 미혹하느냐? なぜこれをもって惑わすのか？ 여러분, 우리는 예수 그리스도만 믿어야 구원받습니다. 皆さん、私たちはイエス・キリストだけを信じなければ救われません。 베드로가 분명히 사도행전 15장 9절에 말했습니다. ペテロは使徒行伝の15章の8節でこのようにはっきりと言っています。 믿음으로 그들의 마음을 깨끗하게 하사 信仰によって彼らの心を清めた。 그들이나 彼らと 그들은 이방인을 말합니다. 彼らというのは異邦人なんです、ね。 우리나 そして私たちも 우리는 유대 그리스도인을 말합니다. 私たちというのはユダヤ人のクリスチャンで 차별하지 아니하셨느니라. す。差別をしなかった。 그리고 나서 11절에 또 그렇게 말하죠. それで11節でまたこのように続きます。 우리는 그들이 私たちは彼らが 우리와 동일하게 私たちと同じように 우리 주 예수의 은혜로 구원받는 줄을 믿노라. 그랬어요. 主イエスの恵みだけに預かって救われることを信じる。 여러분, 우리는 하나님을 믿습니다. 皆さん、私たちは神様を信じています。 예수 그리스도를 믿습니다. イエス・キリストを信じます。 그 은혜로 구원받았습니다. その恵みによって救われました。 그거 외에 다른 복음은 없습니다. それ以外に他の福音はありません。 다른 복음을 전하는데 따라가지 마세요. 他の福音を伝えることに連れて行かないで 귀를 くださ 기울이지도 い。 마세요. 耳を傾けないでください。 구경하러 갈 것도 없습니다. 見物にすることもないです。 오직 예수. ただイエス様。 그 예수님만 믿어야 구원받습니다. そのイエス様だけを信じるだけで救われます。 그런데 바로 유대 율법주의자들은 しかしユダヤ人の律法学者たちは 그래도 그렇지. それでもなんだよ。 어떻게 예수님만 믿으면 구원받느냐. どうやってイエス様だけを信じれば救われることができるの？ 거기에 모세 율법도 それにプラスしてモーセの律法も 할례도 행해야 되지 않느냐. 割礼も受けさせないといけないんじゃない？ 그런 말에 미혹되지 말란 말입니다. このような言葉に惑わされないでください。 우린 지금 어느 시대에 살고 있는 줄 아십니까? 今私たちはどんな時代に生きているのか分かりますか？ 종교 다원주의에 살고 있습니다. 宗教の多元主義の時代に生きています。 세계교회협의회라고 하는 世界教会の協議会という 모든 종교는 다 구원이 있다라고 가르치는 단체입니다. すべての宗教には救いがあるという団体なんです。 그들의 주장은 이렇습니다. 彼らの主張はこれなんです。 왜 기독교인들은 자기들만 구원이 있다고 하느냐? なぜキリスト教は自分たちだけが救いがあるというのか。 산 정상을 올라갈 때 봐라. 山に登るときに見なさい。 이 길만 올라가느냐? この道だけあるのか？ 여러 길이 있다. いろんな道がある。 정상만 올라가면 되는 거 아닌가? 頂上に行けばいいんじゃないの？ 근데 왜 기독교인들은 なぜキリスト教の人たちは 예수만 믿어야 구원을 받는다고 하는가? イエス様を信じるだけで救われるというのか？ 이건 말이 안 된다. これはおかしい。 불교에도 구원이 있고 仏教にも救いがあり、 천주교에도 구원이 있고 カトリックにも救いがあり、 신도에도 구원이 있고 神道教にも救いがあり、 천리교에도 구원이 있고 天理教にも救いがある、 유대교에도 구원이 있다. 儒教にも救いがあるんじゃないか。 이렇게 가르친단 말이죠. このように教えているんです。 그러면서 알게 모르게 そして知らないうちに 우리 교회 안에까지 파고 들어옵니다. この教会の中に向かって今入っています。 우리는 이것을 바로 깨닫고 私たちはこれを正しく悟って 단호하게 炭鉱として 목숨을 내 걸고 命をかけて 아니다. 違うんだよ。 예수만 구원이 있다. イエスだけに救いがある。 이것을 증거해야 될 줄로 믿습니다. これを証ししなければなりません。 사도행전 4장 12절을 보겠습니다. 使徒行伝の4章の12節を見ましょう。 사도행전 4장 12절 4章の12節 다른 이로서는 구원을 받을 수 없나니 천하 사람 중에 구원을 받을 만한 다른 이름을 우리에게 주신 일이 없음이라 하였더라. 사도 베드로는 분명하게 말합니다. 使徒ペテロはこのように言います。 다른 이로서는 구원을 얻을 수 없어요. 他の方を通しては救いはありません。 천하 인간의 구원 얻을 만한 다른 이름을 우리에게 주신 일이 없습니다.
天の下でこの名以外に私たちが救われるべき名は人間に与えられてないです。 갈라디아서 1장 11절에도 보면 ガラティア書の1章の11節でも見れば 바울은 이렇게 외칩니다. パウロはこのように言います。 형제들아 내가 너에게 알게 하노니 내가 전한 복음은 사람의 뜻을 따라 된 것이 아니다. 兄弟たち、あなた方にはっきり言います。私が告げ知らせた福音は人によるものではありません。 사도 바울이 전한 복음은 パウロが伝えた福音は 바울 사도의 개인 생각에 의해서 전한 복음이 아닌 거예요. 彼の個人的な考えによって伝えた福音ではありませんでした。 그래서 12절에 이렇게 써 있죠. それで12節にはこのように書いております。 다 같이 세요. 이는 내가 사람에게서 받은 것도 아니요 배운 것도 아니요 오직 예수 그리스도의 계시로 말미암은 것이니라. 그러기에 이 세대에 있어서 だからこの時代において 갈라디아서는 대단히 중요합니다. ガラティア書はとても重要です。 바로 갈라디아서가 왜 그렇게 중요할까요? なぜこのガラティア書が重要だと言っているんですか？ 그것은 복음이 무엇이냐 하는 것을 それは福音が何であるのかということを 오늘 교회 성도들에게 말해주고 있기 때문입니다. 今日の人たちに教えているからです。 7절을 다시 한번 읽어봅시다. もう一度7節を一緒に読んでみましょう。 다른 복음은 없나니 다만 어떤 사람들이 너희를 교란하여 그리스도의 복음을 변하게 하려 함이다. 자, 왜 이렇게 복음을 변질되게 증거합니까? なぜこの福音を変質して伝えるのか。 사도 바울이 전한 복음이 정답인데 使徒パウロが伝えた福音が正しいのに、 사도 베드로가 잠깐 자리를 비운 사이에 使徒ペテロがその席を開けたその瞬間に 거짓 교사들이 들어가서 偽りの先生たちが入ってきて 이렇게 왜곡되게 복음을 전한 거예요. このように曲がった福音を伝えたんです。 그래서 사도 바울은 더 강하게 말합니다. だから使徒パウロはもっと強く強調します。 8절 9절 8節9節一緒 시작. に読んでみましょう。 그러나 우리나 혹은 하늘로부터 온 천사라도 우리가 너에게 전한 복음 외에 다른 복음을 전하면 저주를 받을지어다. 우리가 전에 말하였거니와 내가 지금 다시 말하노니 만일 누구든지 너희가 받은 것 외에 다른 복음을 전하면 저주를 받을지어다. 저주 받는 게 중요한 게 아니에요. ここに呪いが大切ではありません。 바울 자신이 전하고 있는 이 복음, パウロが伝えているこの福音、 예수 믿어야 구원받는다는 이 복음, イエス様を信じないと救われないというその福音、 이것이 중요한 거다 그 말이죠. これが大切なんです。 우리는 적어도 私たちは少なくとも 신앙생활에 있어서 내가 믿는 교리나 信仰生活をするにあたって私が信じているこの距離、 내가 받고 있는 복음은 私が受けているこの福音、 절대적이라는 걸 믿으시기 바랍니다. これは絶対的なものであることを忘れてはいけません。 다른 복음을 전하는 자는 他の福音を伝える者は 천사를 할지라도 저주를 받는다. それが天使であっても呪われるべきだと書いてあり 그러므로 ます。 나는 오직 예수님의 복음, だから私はただイエス様の福音、 그것이 내가 믿어야 할 일이라는 걸 꼭 기억하시기 바랍니다. これを私が信じるという信じなければならないということを覚えてください。 내가 믿는 복음은 私が信じる福音、 절대 양보할 수 없어요. これは絶対に譲るものではありません。 한치의 양보도 없습니다. ほんの一寸たりとも譲ってはいけま 왜 せん。 수많은 전도자들이 복음을 전하다가 순교를 합니까? なぜ多くの伝道者たちが福音を伝えて殉教するんですか？ 바울, 베드로, 야고보, 안드레 パウロ、ペテロ、ヤコブ、アンデレ、 이러한 분들이 복음을 전하다가 목숨을 왜 잃었나요? なぜ彼らが福音を伝えながら殉教されたんでしょうか？ 오직 예수, ただイエス、 오직 복음, ただ福音、 오직 십자가만이 ただ十字架だけが 우리를, 私たちを、 나를, 私を、 이 나라를 この国を 구원할 수 있기에 救うことができるから、 목숨을 내 걸고 命をかけてでも 복음을 전하다가 순교한 것입니다. 福音を伝えて殉教するんです。 그런데 갈라디아 교인들은 어땠어요? しかしカラティアの教会の人たちはどうなったんですか？ 6절에 보니까 6節を見れば 그리스도의 은혜를 너희가 부르신 일을 이같이 속히 떠나 다른 복음을 따르는 것을 내가 이상히 여긴다. こんなに早く離れることを私は不思議に思うと。 어떻게 그렇게 속히 떠날 수 있는가?
どんなにこんなにすぐに離れることができるのでしょう 여러분 か。皆さん、 우리가 꼭 기억할 점이 있어요. 私たちが覚えなければならないことは、 우리가 하나님의 뜻대로 사는 것은 私たちが神様の御心通りに生きるということは、 그분의 자녀가 되기 위해서가 아니라 神様の子供になるためではなく、 이미 그분의 자녀가 된 것을 감사해서 すでに神様の子供であることを感謝して、 그분의 뜻대로 살고자 노력하는 것입니다. 神様の御心通りに生きようとすることなんです。 기독교는 キリスト教は、 그리스도 안에서 내가 누구인가가 문제이지 キリストの中で私が誰なのかが大切であって、 내가 그를 위해서 무엇을 할 것인가가 아니에요. 私が彼のために何をするのが大切のではあ 그런데 りません。 갈라디아 지역 여러 교회들을 봅시다. しかしカラテアの人たちを見ましょう。 얼마 전까지만 해도 바울이 전한 복음을 받아들였어요. 少し前までは福音をパウロの 근데 福 지금은 音を受け 어떻다는 겁니까? しかし今はどうなったんですか。 그 복음을 저버리고 속기 떠나 다른 복음을 따르고 있다는 거예요. すぐに離れて他の福音に今連れて行かれたんです。 그런데 다른 어떤 사람들이 너희를 교란하여 그리스도의 복음을 변하게 했다. だから7節では、他のある人々があなた方を混乱させ、キリストの福音を変えようとしている。 믿음은 행동이 증명한다라는 책이 있는데 信仰は行動が証明するという本があるんですけども、 믿음은 행동이 증명한다. 信仰は行動が証明するんです。 그러나 믿음을 증명하려고 행동을 조장해서는 안 되는 겁니다. しかし信仰を証明しようとしてわざと行動をするわけではいけない。それは 이게 바로 できません。 갈라디아 교회가 빠진 함정이었어요. これがカラティア教会が陥った罠でした。 믿음은 행동으로 드러나지만 信仰は行動によって現れるんですけども、 행동으로 믿음을 판단해서는 안 돼요. その行動で信仰を判断してはいけません。 갈라디아서는 이런 모습을 복음이 아니라고 합니다. ガラティア書では、こんな姿は福音ではないと言っています。 행동을 지나치게 내세우지도 行動を過度に強調することも、 행동을 무시하지도 않고 行動を無視することもしないで、 둘 사이에 난 길을 균형 있게 걸으려면 この間の道はバランスよく歩くには、 바울이 전한 복음밖에 없습니다. パウロが伝えた福音しかありません。 하나님과 우리의 차이점이 뭘까요? 神様と私たちのその違いは何でしょうか。 하나님은 중심을 보시지만 神様は中心を見られるんですけども、 우리는 행동을 봅니다. 私たちは行動を見ます。 사랑하는 성도 여러분, 愛する生徒たち、 세상의 미혹자들을 보십시오. 世の惑わすものを見てください。 잘 믿는 사람들만 쫓아다닙니다. 信仰がいい人たちだけを追いかけています。 그리고 미혹하지요. そして彼らを惑わしています。 예수님은 이미 알고 계셨어요. イエス様は分かっていました。 그래서 마태복음 24장 4, 5절에 이렇게 말합니다. そしてマタイの福音書24章の4節でこのように言っています。 너희가 사람의 미혹을 받지 않도록 주의하라. 人に惑わされないように気をつけなさい。 많은 사람이 내 이름으로 와서 이르되 多くの人たちが私の名で来て、 나는 그리스도라 하며 많은 사람을 미혹하리라. 私がキリストだと言って多くの人を惑わします。 이런 모습은 비단 사도 시대만 있었던 건 아니에요. このような姿は人たちの時代だけにあったわけではありませんで 우리가 した。 사는 지금도 여전히 동일합니다. 今生きているこの時代には同じなんです。 그래서 바울 사도는 오늘 갈라디아 1장 10절에 이렇게 말합니다. だからパウロは10節でこのように言います。 시작. せーの。 이게 내가 사람들에게 좋게 하랴 하나님께 좋게 하랴 사람들에게 기쁨을 구하랴 내가 지금까지 사람들의 기쁨을 구하였다면 그리스도의 종이 아니니라. 바울 사도는 使徒パウロは 오직 하나님의 종으로서 ただ神様のしもべ 이 복음을 전하고 있는 겁니다. しもべのその姿でこのような福音を伝えていまし 우리가 た。 다니고 있는 교토 선교교회도 私たちが通っている今京都宣教協会にも 오직 예수 복음만 전하고 있습니다. ただイエス様の福音だけを伝えています。 사람을 기쁘게 하려고 복음을 전하지 않았어요. 人を喜ばせようと福音を伝えませんでした。 오직 구원의 복음, ただ救いの福音、 오직 예수님의 한 분의 복음, ただイエス様が一人であるという福音、 하나님의 말씀을 하나님의 말씀으로 바로 선포하고 있습니다. 神様の言葉を神様の言葉として正しく宣布しています。 예수 그리스도의 십자가와 부활의 복음 외에
イエス・キリストの十字架と復活の福音以外に 다른 어떤 복음도 전하지 않습니다. どんな教えも私たちは教えませんでした。 사랑하는 성도 여러분, 愛する皆さん、 우리가 바로 알아야 하는 것이 있어요. 私たちが正しく知らなければならないことがあります。 그것은 이 복음을 잘 읽고 믿는 겁니다. それはこの福音をよく読んでよく知ることです。 잘 가르침을 받는 거예요. よく教えを聞かなければなりません。 오직 예수 그리스도와 그분의 가르침을 입은 성도는 ただ神様とイエス様の福音を聞いたその人は 구원이 유일한 예수 그리스도 외에 없다는 것을 알아야 합니다. 救いはイエス様だけにあるということ、他にはないということを知らなければなりません。 불교의 석가가 나의 죄를 위해서 죽었습니까? 仏教の釈迦牟尼が私の罪のために死にましたか？ 이스라엘 창지자 무함마드가 나의 죄를 위해서 십자가에 죽었나요? イスラムのそのムハンマドが私のために十字架で死にましたか？ 철학자 소크라테스가 나를 위해서 죽었습니까? 哲学者ソクラテスが私のために死にましたか？ 이 땅의 모든 종교 창시자들이나 この地のどのような宗教の創始者たちが 학문을 가르치는 석학들은 学問を教えるその学問は 다 죄인들입니다. みんな罪人でした。 그들은 우리를 구원할 수 없어요. 彼らは私たちを救うことはできません。 성경은 우리들에게 다른 이름을 준 적이 없습니다. 聖書は私たちに他の名前をくれたことはありませんでした。 오직 예수 그리스도 한 분밖에 없어요. ただイエス・キリスト一人の方だけです。 바로 그분은 죄 없으신 분입니다. この方は罪のないお方です。 그래서 히브리 4장 15절에 읽어보면 だからヘブライ書の4章の15節を見れば、 오직 예수님만 죄가 없으시다. ただイエス様だけが罪がないと語っています。 죄 없으신 예수님이 罪のない方が 우리 죄를 위하여 십자가에서 죽으셨다. 私のために十字架にかけて死なれまし 그리고 た。 하나님 앞에 갈 수 있는 길도 だから神様の前に行けるこの道も 예수의 이름 외에는 없어요. イエス様の名前しかにはないです。 예수님 말씀하시기를 イエス様がおっしゃるのは 요한복음 14장 6절에 ヨハネの14章の6節で、 내가 곧 길이요 진리요 생명이니 私が道であり真理であり命である。 나로 말미암지 않고는 私を通さなければ 아버지께 올 자가 없느니라. 誰も父のもとに行くことはできない。 우리는 이 말씀을 분명하게 들어야 합니다. 私たちが分からなければならないことは、 6절에서 다른 복음을 따르는 자, この6節で他の福音を従う者、 7절에 다른 복음은 없다. 7節では他の福音はない。 조심해라. 気をつけよう。 너희를 교란하는 자들을 조심해라. あなた方を混乱させる者たちを気をつけよ 8절에 다른 복음을 전하는 자는 저주를 받는다. う。8節で他の福音を伝える者は呪われる。 9절에 너희가 받은 것 외에 9節ではあなた方が受けたもの以外を 다른 복음을 전하는 자는 저주를 받는다라고 강하게 말하고 있습니다. 他の福音を伝える者は呪われると強く強調されています。 오늘 아침 성령님께서 하시는 말씀을 들어보세요. 今朝聖霊様が語る言葉を耳を傾けてください。 다른 복음에 미혹되지 마라. 他の福音に惑わされないで、 다른 복음에 빠지지 마라. 他の福音に陥らないで、 그런 가르침을 따르지 마라. そのような教えに追いかけていかないで、 오직 예수밖에 없다. ただイエス様しかありません。 그러므로 우리가 어떻게 해야 할까요? じゃあ私たちはどのようにするべきでしょうか。 마태복음 24장 42절에 보니 マタイによる福音書24章の42節を見れ 그러므로 ば、 깨어 있어라. だから目を覚ましていなさい。 44절에 보니 44節では、 너희도 준비하고 있어라. あなた方も用意していなさい。 마지막 시대의 유혹과 미혹에 빠지지 않도록 終わりの時代の誘惑や惑わしに陥らないように、 정신 차리고 心をしっかりと持ち、 분별력 있게 分別力を持って、 신앙생활 바로 하는 信仰生活を正しく行 나와 う 여러분 되기를 주님의 이름으로 부탁합니다. 皆さんになるように、主の名前によってお願いします。 기도하겠습니다. 祈ります。 거룩하신 하나님 아버지, 聖なる神様、 바울 사도가 그렇게 말씀을 가르쳐서 使徒パウロがこのように教えて、 예수님만 믿으면 구원받는다는 사실을 알고 있던 イエス様だけを信じれば救われるということを知っていたこの人たちが、 갈라디아 지역 교회들이 このカラティアの教会の人たちが 거짓 교사들의 미혹을 받아
偽りの教師たちの惑わしを受けて 다른 복음을 받아들였습니다. 他の福音を受け入れてしまいまし 다른 た。 복음을 따라갑니다. 他の福音を今追いかけているん 그 です。 소식을 알게 된 바울이 このことを知ったパウロが 얼마나 마음이 상했으면 どれほど心が痛くて 이렇게 말합니다. このように言います。 사람들에게서 난 것도 아니요 人から生まれたのではなく、 사람으로 말미암은 것도 아니요 人を通してではなく、 오직 예수 그리스도와 ただイエス・キリストと 그를 죽은 자 가운데서 살리신 하나님 아버지로 キリストを死者の中から復活させた父である神によって 말미암아 사도된 나 바울은 人となった私パウロは 너희들에게 외친다. あなた方に今叫ぶと、 다른 복음을 따르지 마라. 他の福音を追いかけないでください。 가르치지 마라. それを教えないでください。 그 복음을 가르치는 자는 その福音を教える者は 천사라도 저주를 받을 것이다. 天使であっても呪われよう。 그 다른 복음을 따르는 자는 その福音に連れて行かれる人は 저주를 받는다. 呪われよう。 강하게 말씀하는 이 말씀을 마음에 담습니다. この強く語るこの言葉を私は心に受け入れます。 우리에게는 오직 예수밖에 없습니다. 私たちにはただイエス様しかありません。 오직 예수님만이 나의 구원자이십니다. ただイエス様だけが私たちの救い主なんです。 오직 예수님만이 나의 주인이십니다. ただイエス様だけが私の主人です。 그 주님을 끝까지 믿고 전하게 하옵소서. このイエス様を最後まで信じて伝えるようにしてください。 예수님의 이름으로 기도하옵나이다. イエス様の名前によってお祈りします。 아멘. アメン。この時間一緒に祈りを捧げましょう。神様は私をこの正しい福音をもう一度教えてくださって感謝します。本当に私のこの時間私たちの教会、私たちの生徒一人一人のために祈りを捧げましょう。本当に私たち救われたのはこのイエス・キリストだけが私たちを救いを与えてくださいました。神様、本当に今私たちのこの生徒たちの中で違う福音が入っているかもしれません。イエス・キリストを信じる代わりに自分自身の行いを信じているかもしれません。本当に他の違う教えに他のこの世の教えに落ちているかもしれません。神様、どうか私たちがこの正しい福音を本当に悟って本当に信じて本当に自分本当に周りにそのようなことがあったら本当に気をつけながら正しい福音に導くことができるように助けてください。本当に私たちこの福音だけを信じて生徒一人一人がそのただ一つのこの天の下にただそのイエス・キリストだけを信じてその上に正しい信仰生活が立てられるように助けてください。一緒にこの福音の正しい福音のために生徒一人一人のために一緒に祈りを捧げましょう。主を感謝しましょう。私たちこの教会にも新しい救われたのは正しいイエス・キリストの福音のだけであります。主を本当に私たちこのいろんな教えの中で私たちが違う宗教から来ました。本当にいろんな牧師のところもいろんなまた何も信じない一人一人の方からも来ました。主よ、だから私いろんな思いがあります。いろんな弱さもありました。でも私たちをどんどん教えてください。どんどん本当に清めてください。どんどん本当にそのただ一応イエス・キリストだけが救いであること、その恵みが救いであること、その人の働き、人の行いはではないことを一人一人に正しく教えることができるように助けてください。ただ救いは本当に信じて本当に最後まで受け入れることができるように助けてください。主よ、主よ、主よ、本当に私の兄弟姉妹たちが正しい福音を本当に受け入れて本当に最後までその福音を本当に信じ守ることができるように助けてください。他の間違い、他のいろんな本当に御言葉ではないいろんなことから本当に私たちの兄弟姉妹たちを守ってください。またその間違っているのを見つけたら本当に直しつつ私たち本当に福音化に入ることができるように助けてください。主を感謝し
その救いであるイエス・キリストのこと、その福音を伝えるために祈りを捧げましょう。神様、私たちその神様が救われたのはただその目的があります。それが私たちあなた方が救われたその福音をこのようにこの罪人たちのために伝えるためであります。主よ、この正しい福音を悟った私たちが、救われた私たちが、まだ救われていないこの世の中にこの救いの福音を伝えられるように助けてください。本当にその知識が足りないかもしれない。でも本当にいただいたのは本当の救いであることを確信を持ってこの世の中に伝えることができるように助けてください。本当にこのようなあなた方のイエス・キリストだけを信じたらなぜ救われるの、他の他も救いがないのと聞かれたら、私たちが本当に確信を持って自信を持ってその本当にイエス・キリストだけが救いです。イエス・キリストの恵みだけが救いです。イエス・キリストだけがあなたたちの罪のために十字架で死んであなたたちを許すよう与えるんですと自信を持ってこのように伝えることができるようにこの生徒一人一人を聖霊の力を注いでください。神様、今日も私たちその福音を持ってこの世の中に出てこの世の中にその福音を伝えることができるように助けてください。私たちの教会の生徒一人一人の伝道を用いてください。一緒にその福音を伝えるために祈りを捧げましょう。主を今度大師のその福音を本当に救われることができるのを助けてください。主よ本当にまだ大師のその福音を伝える力をください。本当にまだ世の一人一人が知らないです。本当に知ってる、エスキスしてます、カウトしてます。でも本当に知っていないです。福音をしておった誰も知らないです。主よ、私がその自分が伝えたら、本当に信じるか信じないか迷わず、ただイエス・キリストを伝える心を与えてください。主よ感謝します。本当に私たちの福音が、ただ神様の力であります。本当に私が言ったから信じるのではなくて、本当に神様の力によって、聖霊の力によってその人が変わるんです。その人が信じるんです。私たち何一つ心配なく、何一つ迷わずに、ただ自分がいただいている救い、自分がいただいているそのイエス・キリストを人々に教えることができるように助けてください。本当に他の救いがなく、ただイエス・キリストだけが罪を許して私たちを救いを与えてくださる、与えられることを一人一人に大胆に伝えることを心を与えてください。私たちの兄弟姉妹一人一人もその福音に対してことがないように伝えることがありますように助けてください。その救いを本当にいただいた私たちが本当にその救いを世の一人一人に伝えることができるように助けてください。感謝します。最後に私たちの教会のリバイバルを求める祈りを捧げましょう。神様、その福音を伝える上で私たちの教会が本当にこの世の中に対して本当にその自分を救うところだと、本当に神様のいいところだと一人一人がその福音を聞いてその教会に導かれるように助けてください。本当に教会がその地域の福音か本当にこの変えられるように助けてください。神様、私たち一人一人が伝えるその福音の御言葉に力があることを信じて、私たち兄弟姉妹一人一人が伝えていきます。神様、どうかあなたの力をこの教会に見せてください。この生徒一人一人に見せてください。本当に大いなるリバイバルを起こしてください。神様は本当にそのリバイバルの起こされることを信じて、兄弟姉妹一人一人を信じるその信仰を与えてください。神様、この教会がこの信じてこの中で救いの中でいるだけではなくて、本当に自分が信じているその福音、自分が信じているその神様の力をこの地域にこの世の中に伝えて、本当に神様を信じる一人一人が本当に増えますように、
本当に与えられますように助けてください。一緒にこの教会のリバイバルのためにもう一度祈りを捧げましょう。主を感謝しましょう。その私のその教会にリバイバルを与えてください。いつも願っていました。いつもまだ進めていけました。でも主はなぜリバイバルが耐えることはできないのか。主は私の心が本当に心を本当に変えてください。主を本当に伝える心を変えてください。主よリバイバルを本当に起こしてください。本当にずっと祈ってきました。本当に道も開かれました。主よどうかその中で本当に私がリバイバルを本当に見上げることができるように助けてください。そのような確信を与えてください。そのようなまずにその私たちの指導者一人一人を本当に導いてください。主よまた生徒一人一人にも正しい権を信じて正しい御言葉の上で立てられ正しい本の一種の心を悟るように助けてください。主を感謝します。主を感謝します。本当に私の偉大な恵みを見せてください。本当に私あなたの御言葉を信じてその約束を信じてこれからもまた福音を伝えこれからも主のところに最善を救っていきます。主をどうか約束のリバイバルを起こしてください。約束のリバイバルを起こしてください。主を感謝します。感謝神様感謝します。今日も私を本当の命の御言葉を与えてくださって感謝します。明日蒼天特別4回の最後です。神様どうかまだ来ていない今日の姉妹たちを本当に来られるように神様恵みを注いでください。このタイトルのように私がこの礼拝を通して本当にその伝道について本当に変わりますように助けてください。本当にまだ自分のことで世の中のことで本当に苦しんでいる神様を見上げることができない一人一人も神様を憐れんでください。本当にあなたの愛によってあなたの恵みによって今日の姉妹たちが本当に一つになってこの主のために主の御心のために生きることができるように助けてください。感謝します。神様今日の一日も私し福音を本当に体験できるように導いてください。感謝します。すべての祈りを主イエス・キリストの皆によって祈ります。前に来て祈りを捧げましょう。